ރާއްޖެއާ އިންޑިޔާގެ އެކުވެރިކަމަކީ ޒަމާނުއްސުރެ އޮންނަ ގުޅުމެއް. ނަމަވެސް، 2018 ވަނަ އަހަރު ރައީސް ޞާލިޙު ވެރިކަމަށް އެރި ފަހުން އެ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށް މަސައްކަތް ފެށި. މިކަމާ އިދިކޮޅު ޕީޕީއެމް ޕީއެންސީގެ މެމްބަރުން ދިޔައީ ފާޑު ކިޔަމުން. ރާއްޖެއަށް އިންޑިޔާ ވެރިވެގަންނަން އުޅޭ ކަމަށް ވެސް އެފަރާތްތަކުން ދިޔައީ ތުހުމަތު ކުރަމުން. އިންޑިޔާގެ ސަރުކާރުން ރާއްޖެއަށް ހަދިޔާކޮށްފައިވާ ހެލިކޮޕްޓަރު ދުއްވުމަށް އިންޑިޔާގެ ސިފައިން ރާއްޖެ ސަރުކާރުން ގެނައުމާއެކު، އިދިކޮޅުގެ ނުރުހުންވުމުގެ އަޑު ވަރަށް ގަދަވެގެން ދިޔަ. ރާއްޖޭގަ އިންޑިޔާގެ މިލިޓަރީ ބޭސްއެއް ގާއިމްކުރަން އުޅޭކަމުގެ ތުހުމަތުތައް ކުރަން ފެށި. އަދި އެއީ އިންޑިޔާގެ ސަރުކާރުގެ ބޮޑު ޖަރީމާއެއްކަމަށް ވެސް އެބޭފުޅުން އަޑުހަރުކޮށް ބުނަމުން ދިޔަ. މީގެ އިތުރުން ރައީސް ޞާލިޙު އަދި ކުރީގެ ރައީސް އަދި މަޖިލިހުގެ ރައީސް، ރައީސް ނަޝީދު ވެގެން ރާއްޖެ އިންޑިޔާއަށް ވިއްކާލަން އުޅޭކަމުގެ ވާހަކަތަކަކީ ވެސް އިދިކޮޅުން ދައްކާ ވާހަކަތަކެއް. ރާއްޖޭގަ އިންޑިޔާގެ ބުދު ދީން ގާއިމްކުރަން އުޅޭ ކަމަށް ވެސް އެބޭފުޅުން ތުހުމަތު ކުރޭ. ނަމަވެސް، މިއަދު އިންޑިޔާއިން ވަނީ އިދިކޮޅުގެ އަނގަ ބަންދުކޮށް ޓޭޕު އަޅާފަ. އަވަށްޓެރިންނަކީ ހިތްހެޔޮ ބައެއްކަން ދައްކުވާދީފަ. ރާއްޖެއަކީ އިންޑިޔާގެ ހިތުގަ ކިހާ އިސް މަގާމެއް އޮތް ގައުމެއްކަން ދައްކުވާދީފަ. އިންޑިޔާއިން އެޤައުމުގެ ރައްޔިތުންނެކޭ ދިވެހިންނެކޭ ތަފާތެއް ނުކޮށް ވެކްސިން ފޯރުކޮށްދިނީ. އިންޑިޔާގެ ރައްޔިތުންނަށްފަހު ދުނިޔޭގެ އެހެން ގައުމުތަކަށް އިންޑިޔާއިން ވެކްސިން ފޯރުކޮށްދޭން އޮތީ މީގެ 2 މަސް ފަހުން. ނަމަވެސް، އިންޑިޔާ ރައްޔިތުންނަށް ވެކްސިން ދޭނަމަ، ދިވެހިންނަށް ވެސް ވެކްސިން ދޭންވާނެ ކަމަށް މިއަދު އިންޑިޔާއިން އެ ދައްކުވާދިނީ އިންޑިޔާގެ އަމަލުން. ބަހަކުން ނޫން. ކެނޑިފުންޏަކުން ނޫން. ދުނިޔޭގެ އެންމެ ފެންވަރުގެ ވެކްސިން ރާއްޖެއަށް ފޯރުކޮށްދިނީ. މިއަދު ރާއްޖެއަށް އިންޑިޔާއިން ވަނީ ކޮވިޑް-19އާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް އާ އުއްމީދެއް ދީފަ. ރާއްޖެއަށް އިންޑިޔާގެ ހިލޭ އެހީގެ ދަށުން ވަނީ އިނގިރޭސި ވިލާތުގެ އޮކްސްފަޑް ޔުނިވަރސިޓީއާ އެސްޓްރާޒެނެކާގެ ދިރާސާގެ މައްޗަށް ބިނާކޮށް، އިންޑިޔާގެ ސިރަމް އިންސްޓިޓިއުޓުން އުފައްދަމުން އަންނަ ކޮވިޝީލްޑްގެ 1 ލައްކަ ޑޯޒް ހަދިޔާކޮށްފަ. ރާއްޖެ ފަދަ ކުޑަ ގައުމަކަށް އިންޑިޔާ ފަދަ ބާރުގަދަ ގައުމަކުން ވަނީ އޯގާތެރިކަން ދައްކާދީފަ. މީގެން ވެސް ދައްކުވާދެނީ އިދިކޮޅުން ބުނާ ކަހަލަ ނުބައި ނިޔަތެއް އިންޑިޔާގެ ހިތުގަ ނެތްކަން. މީގެ އިތުރުން ވެސް ތާރީހަށް ބަލާލައިފިނަމަ އިންޑިޔާގެ އޯގާތެރިކަމާ އެއްބާރުލުން ފެންނާނެ. ގައުމަށް ޣައްދާރުވި ބައެއްގެ ސަބަބުން ގައުމުގެ ހާލަތު ގޯސްވެފަ އޮތް އިރުވެސް އިންޑިޔާއިން ވަނީ ވީހާވެސް އަވަހަކަށް ރާއްޖެއަށް އެހީ ފޯރުކޮށްދީފަ. ނޮވެމްބަރު 3ގެ ބިރުވެރި ހާދިސާގަވެސް އިންޑިޔާއިން ވަނީ ރާއްޖެއަށް ފުރިހަމަ ހިމާޔަތްކަން ދީފަ. ރާއްޖޭގެ އެއްބައިވަންތަކަމުގެ ދުވަސް 26 ޑިސެމްބަރު 2004ގައިވެސް ރާއްޖޭގެ ރައްޔިތުންނަށް އިންޑިޔާއިން ވަނީ އެހީތެރިކަން އެންމެ ގާތުން ފޯރުކޮށްދީފަ. އެ ބިރުވެރި ރާޅުގެ ސަބަބުން ފުނޑުފުނޑުވެގެންދިޔަ ދިވެހިންގެ ދިރިއުޅުން އާރާސްތުކޮށްދިނުމަށް އިންޑިޔާއިން ވަނީ ދީލަތި އެހީ ފޯރުކޮށްދީފަ. އެއްވެސް އެއްޗެއް އޭގެ ބަދަލުގަ އިންޑިޔާއިން އެދިފައެއް ނުވޭ. ފަހުގެ ތާރީހެއްގަ މުޅި ދުނިޔެއަށް ދިމާވި އާލަމީ ވަބާ ކޮވިޑް-19ގެ ހާލަތުގަވެސް އިންޑިޔާއިން ވަނީ ރާއްޖޭގެ އަތުގަ ހިފާފަ. އިންޑިޔާގެ ރައްޔިތުން ވެސް ހާލުގަ ޖެހިފަ އޮތް ދަނޑިވަޅެއްގައިވެސް ހިތްހެޔޮ އަވަށްޓެރިއެއްގެ ވާޖިބު އިންޑިޔާއިން ވަނީ އަދާކޮށްފަ. ރާއްޖެއަށް އިންޑިޔާއިން ވަނީ ސިއްހީ އަދި މާލީ އެހީތެރިކަން ފޯރުކޮށްދީފަ. ރާއްޖޭގެ އިގްތިޞާދު ދަށްވެ ރައްޔިތުން ބަނޑަށްޖެހޭ ހިސާބުގަ އޮއްވާވެސް އިންޑިޔާއިން ވަނީ ކާ އެތިކޮޅު ދިއްކޮށްލާފަ. އަދި އިންޑިޔާގެ ފަރާތުން ސިއްހީ އާލާތްތައް ފޯރުކޮށްދިނުމުގެ އިތުރުން ބަލިމީހުންނަށް ފަރުވާދޭނެ ޑޮކްޓަރުން ވެސް އިންޑިޔާއިން ފޯރުކޮށްދިން. މިއަދު އިންޑިޔާއިން ވަނީ އިހުސާންތެރިކަމުގެ ލާމަސީލުކަން ދައްކުވާދީފަ. ހިލޭ އެހީގެ ދަށުން ރާއްޖޭގެ ރައްޔިތުންނަށް ވެކްސިން ފޯރުކޮށްދީފަ. މި އަމަލުގެ ސަބަބުން އިދިކޮޅުން އެއްޗިހި ކިޔަމުންދާ ބޭފުޅުންގެ އަނގަ މިހާރު ބަންދުވެއްޖެ. ސަރުކާރުން އިންޑިޔާއާއެކު ބަދަހިކުރި އެކުވެރިކަމަށް ފާޑުކިޔުއްވި ބޭފުޅުން ފިއްލަވައިފި. އިންޑިޔާއިން އަނެއްކާވެސް ފުރިހަމަ ރަހުމަތްތެރިއެއްގެ ރޯލްގެ އިތުރުން އޯގާތެރި އަވަށްޓެރިގެ މިސާލުވެސް މިއަދު ދައްކުވައިދީފި. ރައީސް ޔާމީން ހުންނެވިނަމަ ދިވެހިން މިހާރު ތިބޭނީ ވެކްސިން ޖަހައިގެން ކަމަށް ބުނެ ފާޑުކީ މީހުންގެ އަނގައިގަ އިންޑިޔާއިން ޓޭޕު މިއަޅަނީ ނުހަނު ބާރުކޮށް. ބައި ލައްކަ ޑޯޒްގެ ކޮވިޑް ވެކްސިނުން. އަދި އަޅުގަނޑުމެންނަށް ހަމަ މިއަދު މި ފެނިގެން ދިޔައީ އިންޑިޔާގެ ސަރުކާރުގެ ފަރާތުން ހަމަ ރާއްޖެއަށް ވެކްސިން ލިބިގެން ދިޔަ މަންޒަރު. އަޅުގަނޑު ފަހަތުގަ މި ފްލައިޓަކީ ހަމަ އިންޑިޔާއިން ރާއްޖެއަށް ވެކްސިން ގެނަ ފްލައިޓް. ދެން އަޅުގަނޑުމެންނަށް މި ވެކްސިން ލިބިފަ ވާއިރުގަ މިހާރު ރާއްޖޭގަ މިހާރު ރެޖިސްޓްރޭޝަން ވެސް މިވަނީ ހުޅުވާލާފަ. ދެން އަޅުގަނޑުމެންނަށް ކޮވިޑް-19ގެ ހާލަތުން އަރައިގަނުމަށް މީވެސް ހަމަ ވަރަށް ބޮޑު އެހީއެއް މި ލިބިގެން ދިޔައީ. ދެން މި އެހީ ހަމަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިޔާއިން ފޯރުކޮށްދިން ކަމަކީ ވެސް ހަމަ ފޮރިން މިނިސްޓަރ ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލި. ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މިކަމަށް ހަމަ އިންޑިޔާގެ ސަރުކާރަށް ހަމަ ވަނީ ތައުރީފް ކޮށްފަ އަދި ޝުކުރުގެ ބަސް ވެސް ވިދާޅުވެފަ. އާދެ، އެހެންމަ އަޅުގަނޑުމެންނަށް މިއަދަކީ ހަމަ ވެސް ވަރަށް ބޮޑު ދުވަހަކަށް މި ވެދިގެން ދިޔައީ. ރާއްޖެ ހަމަ އިންޑިޔާގެ ފަރާތުން އަނެއްކާވެސް މި ފެނިގެން ދިޔައީ ވަރަށް ބޮޑު އެހީއެއް ލިބުނު މަންޒަރު. ފާތިމަ ސައުޝަން އަލީ، ސީއެންއެމް.